আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সবাই আছইন বালা। আমি জানি আমি অনেক কালা। Fair and lovely, রোদের মলিনতা দূর করে দেয় glowing skin. Hypocrisy की भी सीमा होती है। আজকে অবশ্য অবশ্যই আমার মনটা খুব বালা, কারণটা লাগি দীর্ঘ অনেক দিন ধরে আমি আমার ব্যস্ততার থাকি বারই আইছি, মানে এখন মোটামুটি আমি ফ্রি। আর একটার লাগি আমি খুশি, কারণ লাগি আমরার লাস্ট সং আছলো দা খেলা হবে সং, যেটা লই অনেক আলোচনা সমালোচনা অইছে। দা খেলা হবে সং গতকালকে আমরা 50K cross করছি, ইনশাল্লাহ সুন আমরা 1 লাখ ক্রস করমু। উপরে আই বাটনো দেওয়া আছে দা খেলা হবে সঙ্গর লিঙ্ক, আপনারা অবশ্যই অবশ্যই গিয়া টিপা মারিয়া দেখিবা, আর অবশ্যই অবশ্যই বালা লাগলে শেয়ার করবা, লাইক করবা, কমেন্ট করবা। সো আজকের ব্লগো আমরা কই যাই? First of all আজকের ব্লগো আমরা দা খেলা হবে সঙ্গর যে আমরা মিউজিক প্রডিউস করছে, ভিডিওটা এডিট পর্যন্ত করছে লাগি আমার মায়ার ছোট ভাই লাগি মিদাদ। সো মিদাদর আজকে লাগি বার্থডে, সো মিদাদরে লইয়া চিন্তা করছি আমরা সিলেট আবারও নতুন ভাবে বাণিজ্য মেলা উদ্বোধন অইছে। সো চিন্তা করছি আজকে আমি মিদাদরে লইয়া বাণিজ্য মেলা যাইমু, গিয়া ঘুরমু, এনজয় করমু, চিল করমু। আর 2021-র বাণিজ্য মেলা আপনারার সামনে তুলিয়া ধরমু। তো এখন ঘরো যাইমু, গিয়া খাওয়া দাওয়া করিয়া মিদাদরে লইয়া বারইয়া ডিরেক্ট যাইমু বাণিজ্য মেলাত। আর বাণিজ্য মেলাত যাওয়ার পরে আপনার লগে দেখা অর। 2000 years later. So guys, এই মুহূর্তে আমরা আছি লাগি বাণিজ্য মেলাত। আর এবার একটু ভিন্ন রকম ভাবে মানে সাজানি অইছে, বিশেষ করি লাগি এই জায়গার লাগি আপনার মিউজিক বাজে বেশি, যার কারণে মাতা যায় না। আমি যার কথা কইছিলাম দা খেলা হবে সং, মিদাদে আজকে ক্যামেরার সামনে মাততা চাইরা না, আর জোর করার দরকার নাই। আজকে মিদাদর গলার লাগি ইয়ে লইয়া যাবা, গিটার লইয়া যাইতাম গিয়া। মিদাদ আবার গিটার চালাই লাগে, খুব পাগল। মাররাম? রেডি? ভাই, পারতাম না আমি অতটা মারতাম, দিলাম দেখা আপনারা। ওরা সুন্দর। একটা, একটা, একটা। হবে। বাকি তিনোটা মারা লাগবো নি? হ্যাঁ, তিনটা হলো হবে। আর দুইটা ভিতরে দুইটা মারো। স্পিড দাও। স্পিড ভাইয়া। খালি স্পিড দিলে হবে, বুঝছেন? পাঁচটার মাঝে তিনটা। আমার কোনো পুরস্কার আছে নি ভাই? নাই। একটা এক্সট্রা মারি। এক্সট্রা দাও একটা। এবারে বেলুনর নিচে গিয়া পড়ি যায়, কিন্তু ফাটে না। এমনি তো আবার ফাটিয়া শেষ অই যায়। না, আর না। 500 টাকা উঠাই দিবার লাগি তো ভাই। ইগুর তো লইয়া যত টাকা খরচ করবো, আমি মিলান বারবার মারতে মারতে মনে হয় আমি লইলিমু ইতা। মারা লাগতো না। সো গাইস, জাগাটা আগর থাকি খুব সুন্দর অইছে, ডেভেলপ অইছে, প্লাস এখন খুব নতুন নতুন কিছু খেলার জিনিস আছে, খুব সুন্দর করি সাজানি অইছে। পিছে যে নৌকাটা দেখতা পাররা, ইটা কিন্তু প্রতিবারও থাকে, কিন্তু কাহিনীটা অইলো গিয়া, ইটা উঠার পরে আমার ভিতর অনুভূতি অন্যরকম অইছে, মানে আমি পুরা বেটি অই যাই। তো ইটাত আমি উঠতাম না। আর আরেকটা আছে, এগুলা আমরা সচরাচর শিশু পার্ক বা পার্ক অকলো দেখতে পারি, আইলে এনজয় করতে পারবা, রাইড চলতে পারবা। আর এদিকে আছে ছোট বাচ্চাইন্তর লাগি ছোট ট্রেন। পিছে আছে লগে আপনার নেটর লাগি টাওয়ার, এর পিছে আছে লগে আবার লাগি আপনার আর খেলার জিনিস। যারা যারা বিয়া করিলিছইন, যারা যারা রুতায় আছইন, তারা আইতা পারইন। আমরার লাগি জাগা নাই। বিশেষ করি আমার বয়সী যারা, আমরা তো 18 থাকি 25 পর্যন্ত মানষে আমার ভিডিও দেখে, আমি যতটুকু জানি। তো এর ভিতরে কেউর লাগি পার্ক নাই। আমরার লাগি লগে একটা, তারার লাগি লগে একটা। আর পিছে লগে আচার উচার আছে, ফুচকা উচকা আছে, আমরা আস্তে আস্তে ঘুরিয়া দেখমু। আর ইটাত মনে হয় কোনো ধরনের প্রোগ্রাম অইতো না, আর এই উদ্যোক্তা সম্মেলনের কোনো প্রোগ্রাম অইতো, কারণ অত সুন্দর করি সাজানি অইছে। জানি না কোন দিন, আজকে হয়তো দেখিয়া যাইমু, আর যদি অন্য দিন হয়তো দেখা অইতো না। আর মেইন কথা লগে এখনো কিন্তু সাজানি অর, এখনো ঠিক করা অর। এখনো কমপ্লিট অইছে না বাণিজ্য মেলার পুরা সপ্তাহ সাজানি। প্রায় 3 দিন না 4 দিন অইছে উদ্বোধন। আজকে আইছে কয় মানুষ কম থাকবে, এর ভিতরে করিয়া যায়গি। আর বিস্তারিত আপনারারে আনার লাগি ভিডিওটা করা। সো মিদাদ ভাই, চলো। আমরা তো ইনো গিয়া 30 টাকা ফালাইছি, এখন কিতা অনো ফালানি যায় টাকা? আগে গিয়া দেখি লাভটা কিতা, লাভ বেশি অইলে মারমু, নাইলে মারমু। তাই ইনো কাহিনীটা অইলো গিয়া আপনার গুল্লি করতে পারবা, কোনো পুরস্কার নাই। পুরস্কার ছাড়া আমি গুল্লি করতাম না, গুল্লি বলতে পারি। সব থাকি বড় কথা অইলো গিয়া পুরস্কার থাকতো। আগরটা 30 টাকা ফালাইছি, মনে মনে কইতে পারমু যে পাওয়ার লাগি ফালাইছি, বাট এখন তো পাইরাম না, তে কেনে আমি টাকা ফালাইতাম? টাকার অনেক দাম, তো কালকে আমি বুঝছিলাম। রনি ভাই। হ্যাঁ ভাই। কেন আইছো ভাই না? ভাই, ইনো আইছি লাগে ঘুরাত। এই যে দোকানো আছি বর্তমানে, দোকানর মাঝে খুব সুন্দর সুন্দর ফুল, তারপরে আরো কিছু জিনিস আছে যেগুলা মহিলা অকলর লাগি বেশি উপযুক্ত। আপনারা আগে সিনেমেটিক শুটও দেখুন, দেখছইন। তো বইতে ভালা লাগে, একটা লাগে ঠান্ডা বাতাস, যদিও বা প্লাস্টিকর ফুল, বাট ফিল লাগে আর কি, বাগানর ভিতরে আছে ওরকম। সব বই থাকছি, আপনারা দেখউক্কা, তুমি তো দেখাইছো যতটুকু পসিবল অইছে। অন থাকি আমরা বারোই। আর একটা আছে লগে মেলার ঠিক যে জায়গার নৌকা, নৌকার ঠিক পিছু সাইডে, ঢাকা স্টার কাবাবর উল্টা সাইডে আর কি। আইয়া দেখতা পারইন, ঘুরিয়া যাইতা পারইন। তো দেখি আমরা অন্য কোনোটা যাই, গিয়া দেখি কিতা আছে। তো গাইস, বাণিজ্য মেলাত আইলে সব কিছু পাওয়া যায়, কাপড় থাকি লই এভরিথিং। এই মুহূর্তে আমরা যে দোকানো আছি, একটা তো লগে আপনার সানগ্লাস, ক্যাপ আর ঘড়ি, এই তিনটা জিনিস আইলে পাইবা। আপনারা দেখতা পাররা পিছে দোকানটা আছে। সো মিরাজ ভাই, তুমি একটু দেখাইলাও দোকান। সো গাইস, নৌকা অইলো গি 40 টাকা করি টিকিট। আর এগুর নাম কিতা? নাম লেখা আছে নি? চলার কিন্তু কোনো ইচ্ছা নাই, just video. So guys, লাগে খাঁচাত বন্দি অই গেছি। So guys, video করার আসলে কোনো ইচ্ছা নাই, জাস্ট আপনারার লগে শেয়ার করার লাগিয়া, আপনারারে দেখানির লাগিয়া মূলত লগে ভিডিওটা করা। আমরা আসমানে আটকে গেছি। দোয়া করবা ভাই, একটা সুন্দর একটা ড্রোন লইতাম, ড্রোন লইলে ইনশাল্লাহ ইটা থাকা সুন্দর সুন্দর ড্রোন ফুটেজ পাইবা। আর এখন যেন আসমানর উপরে আটকে রাখি দিল, কিতা বা ভাই স্যার ওর উপরে, ও ভাই স্যার, ও বা, আটকে রাখি দিলে উপরে। মজা লইতাম বলে উঠছিলাম। গাইজ, আমি কিন্তু মানে ইটা আমার লাইফে একবার চলছি। আর আজকে চলার মূল কারণ আসলে গিয়ে জাস্ট আপনারারে দেখানি যে একটু এনজয় করার মতন জায়গা আছে, যার কারণে চললাম। এই 40 টাকা অত সময় দেন আমি উঠতে পারবো, ঘুরতে পারবো, কারণ আমি বুঝছিলাম না, বুঝলে আর উঠলাম না নে। ওখানে আমায় বমি বমি করে আর নৌকাত কিলান উঠবা, I don't know, আমি জানি না কিলান উঠবো। লে, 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 লে। ভাই রে ভাই, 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 স্টপ করিলে, স্টপ করলে। ভাই, আল্লাহ, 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 স্টপ করো। ও ভাই, স্টপ করিলে। আল্লাহ রে, আমার বমি বমি করে, ভাই, বিশ্বাস। Over, over, over. So guys, 40 টাকার মাঝে যে অত বরকত, আজকে একটু না উঠলে আমি জানতাম পারলাম না, অত সময় ঘুরছি, এখন আর এগুলো দুটার সাহস অর না, বমি বমি করে না আমার। না উঠিয়ালে আমি ভাবছি খালি ও শেষ অই যার, ও শেষ অই যার, বাট শেষ অয় না। আজকে লাগছে যেমন 40 টাকার খুব বরকত, খুবই বরকত। যাই হোক, নৌকা চলার আর সাহস নাই, সরি ভাই, নৌকা চলতে পারলাম না। গাইজ, সব থেকে বড় দুঃখ কারণ অত কষ্ট করে ক্যামেরা লই এই ভিডিও করে, কিন্তু মাইনষে দেখা করা ভাই টিকটক করে রাখেনি। এখানে ভাই টিকটক ছাড়া কোনো কন্টেন্ট নাই নি। টিকটকের লগে সস্তা কন্টেন্ট, আমরা ইউটিউবিং করি, ইউটিউবের লগে একটা কষ্টর কন্টেন্ট। তো আইও তুমি টিকটক কইলিলে, এখান তো হয় না। মাইনষে আমার দেখে পাগল কর না, ছাগল কর না, একদম ক্রিয়েটিভ মানুষ কর, নিজেও জানি। গাইজ, তারা মানে লে মজা লইরা, খুব মজা লইরা। আজকে আমার লগে কোনো নাই করি, আজ মজা লইতে পারলাম না। সো গাইজ, মুজিব বর্ষ উপলক্ষে এই জায়গাত বঙ্গবন্ধু শেখ মুজিব কর্নার করি একটা মানে শপ রাখা হইছে, তো জানি না এটা আসলে কোন কারণে। সো ওটা আমরা এখন ভিতরে যাইমু, গিয়া দেখমু এটার ভিতরে কিতা কিতা আছে। সো গাইজ, এই রুমটা দেখিয়া বুঝা গেছে যে আমরা বঙ্গবন্ধু শেখ মুজিবর স্মৃতিতে আসলে এটা করা হইছে, প্লাস তানোর কিছু উক্তি, তানোর কিছু কথা, তানোর কিছু ভাষণ, ও সম্পূর্ণ জিনিস হাজাইয়া বইর মাঝে হউক্কা, আর পিছে দিয়ে আপনারা ব্যানার মাঝে হউক্কা লিখিয়া দেওয়া হইছে। সো এই জায়গাত আইলে অবশ্যই অবশ্যই কিছু অজানা জিনিস আমরা জানতে পারবো তানোর সম্পর্কে। সো গাইজ, দেখতে দেখতে আমরা আজকের ব্লগটা একবারে শেষ পর্যায়ে। তো ব্লগটা শেষ করার আগে আপনারা একটা স্পেশাল জিনিসের লগে পরিচয় করাইয়া যাই। সো এই মুহূর্তে আছি লগে আমি কাতিব টিভি, তার কাতিব টিভির একটা প্রতিষ্ঠান লগে ই-টেক। সো বর্তমানে আমি ই-টেকও আছি। তো ই-টেক সম্পর্কে আপনারা 1 মিনিট কইমু, আপনারা দয়া করিয়া শুনিয়া যাউক্কা। গাইজ, আপনারা ই-টেক থাকি কিতা শিখতে পারবা, ই-টেকও কিতা ট্রেনিং ওর মানে কিতা প্যাকেজ আছে। সো একটা একটা করি আপনারারে কই। পয়লা লগে কম্পিউটার বেসিক আছে, কম্পিউটার বেসিক হলো কি 3000 টাকা মাত্র। আর যদি জনি ভাইরে, মানে জনি ভাইয়ে পাঠাইছেন, জনি ভাই ভিডিও দেখে আইছে, যদি খালি কইলে নখান তার 30% ডিসকাউন্ট পাইরা। তারপরে লগে গ্রাফিক্স ডিজাইন আছে, গ্রাফিক্স ডিজাইনর প্যাকেজ হলো গিয়ে 8000 টাকা। যদি জনি ভাইর কথা কইন 30% ছাড়, মানে সবাই খালি ছাড়, আমার ভিডিও দেখবা ছাড় পাইবা। আর আরেকটা হলো গিয়ে আপনার ভিডিও এডিটিং আছে, আরেকটা হলো গিয়ে ইউটিউব মার্কেটিং আছে। তো ভিডিও এডিটিং আর ইউটিউব মার্কেটিং মিলাইয়া টোটাল প্রায় ওই যায় আপনার 16,000 টাকা। তো একটা যদি আমার রেফারে আইন, তাইলে একটার মাঝে পুরা 50% ডিসকাউন্ট, মানে বুঝজানি 16,000 থেকে 50% গেলে কত টাকা রয়, কিন্তু আই আমার নাম কইতে অইবো, না কইলে ইটা পাইতা না। আর সিলেটর মাঝে এইরকম প্রতিষ্ঠানর দরকার আছে, আমার পার্সোনাল মানে রিকমেন্ডেড করলাম আমি আপনারারে যে এইরকম প্রতিষ্ঠানর দরকার আছে। আর আমিও আইমু মাঝে মাঝে, ওনার লগে YouTube marketing, video editing সময় আইয়া বইমু, আপনার লগে আড্ডা উড্ডা মারমু। সো চেষ্টা করবা আবার। আর যারা যারা পয়লা থাকি লাস্ট পর্যন্ত ভিডিওটা দেখছেন, thank you so much. দেখা হইব নেক্সট কোনো ব্লগ, নেক্সট কোনো জায়গায়। তত সময় পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।